예, 안녕하세요. 가수 한동근입니다. 제가 이렇게 여러분들 앞에서 노래를 이렇게 더 많이 하게 된 지가 이제 1년이 조금 넘었는데 제가 지난 날들 이렇게 상상하면서 어제 밤잠을 좀 설쳤거든요. 정말 제가 상상도 하지 못했던 일들을 이렇게 여러분들께서 하게 해주셔서 정말 감사하게 생각하고 있습니다. 안 그래도 그 미니 앨범 작업 중에 있는데 열심히 최선을 다해서 만들 테니까 여러분들 많이 들어주시고 앞으로 더 좋은 음악을 위해서 노력하는 가수가 되겠습니다. 고맙습니다. 집에 잘 간직하고 있겠습니다. 감사합니다.